สบายดีพี่น้อง สบายดีพี่ทุกท่าน สบายดีเบิดทุกผู้ทุกคน พบกันคือเก่าพี่น้อง ช่องน้องพายุ พบกันตอนแลงพี่น้องเอ้ย บ่ได้ถ่ายคลิปตั้งแต่เมื่อวานนี่พี่น้องเอ้ย มาถ่ายคลิปให้พี่น้องได้เบิ่งได้ชมนำกันพี่น้อง กับ โอ้ย พี่น้อง วานซืนนี่หนาว ค่ำมาฝนก็ลมวุ่นๆ หนาว หนาว โอ้ ตกซะละเนาะ หิไปเกือเป็ดเกือไก่ผู้ไป เอาไปเกือเป็ดเกือไก่ ไปบุญหากะมา ทางใดนี่ ไปผู้เดียว เออ มันห่วยอีกแล้วบ่อน ใช้ บักหำได้ยัง หำ บักหำได้ยัง เจ้ามาอยู่นำน้องนี่ลูก มันสิเข้าเฮือนผู้ มันสิเข้าเฮือน ไปลูก ไปอยู่มาไป ใส่ไดโนเสาร์ ยังก็บ่กิน บ่ได้สอยังอีก เขาได้ แอบไปอยู่นำ หนาวแฮงพี่น้องเอ้ย หนาวอีหลีดอก หนาวเย็นเมือกๆ มาเบิ่งสองแม่ลูก จักสิเพิ่นก็เฮ็ดหยัง โอ้ พี่น้อง สบายดีพี่น้อง สองแม่ลูกจักพากันเฮ็ดหยัง อุกขลุกอยู่ไง ทั้งนึ่งข้าว ทั้งข้างหม้อข้าว ทั้งต้มพี่จัง โอ้ย แสงมันตอกพี่น้องเอ้ย แกงหน่อไม้ มีแต่แนวอยากกิน ข้าวเฮ็ดวางแกงหน่อไม้ อย่างนั้น โพดโตเท่านั้นแหละเนี่ย หมากโพดเบต้า ถ้าจะเอาหลายก็บ่กล้าเอา จะเฮ็ดหวานหลายมื้อเลย บอกแม่ อยากซื้อนำแม่ตา แม่ตามันหมดเลย โพดน่ะมีแต่ปลาเล็ม มีแต่สิปลาเล็มให้มาเฮ็ดหวานนั่น ว่าซั่น แต่บ่มีเวลาจักเทื่อเลย ให้ไปเอาเอง เอาเองล่ะบ่กล้าเอาหลาย เอาส่ำนี่ เออ บ่กล้า ไปเอาเอง ว่าซั่น บ่มีเวลาไปเอาเอง หลายนั่นแหละ บ่ควรเหลืองนั่น เอาของบ่กล้าเอา เอาส่ำนี่แหละ เอาใส่น้ำไม่หลาย เอา หมากโพดเมตตา น้ำตาลเมตตา เออ เพราะเพิ่นว่าบ่มีเวลาเฮ็ด ว่าซั่น แต่เฮาน่ะออกกะทิ เฮาทั้งคู่ เฮา มันออกกะทิกับทั้งคู่ แล้วของโพด เม็ด เอาเผือก เฮาน่ะเอาเผือก แม่มี่เนี่ยออกกะทิกับสังคู แล้วก็อันเมตตานะ ข้าวโพดกับน้ำตาล มีเผือกนำพี่น้อง อุกขลุกอยู่ผู้เดียว เผือกอันนี้ค่ะ เผือกหยังเขาเจ้าเอิ้น เผือก เผือกจีน จีน อันนี้คือข้าวโพด ข้าวโพดข้าวเหนียวกับข้าวอันนั้นนำกัน เหลือง สินึ่งข้าวพี่น้องเอ้ย แม่มี่ อันนั้นหน่อไม้ หน่อไม้อันสดๆ เลยเด้อค่ะ สิต้ม มันป่งแล้ว มันมีเหยาะ มีหยัง ข้างๆ หม้อข้าวนำ ตั้งไฟสองเตา อุ้ย ลมหนาวพี่น้องเอ้ย อันนี้สังคู สังคูพี่น้องนี่ คิดอยากแล้วก็เฮ็ดกินพี่น้อง บ่ได้หยังดอก ฝนตกก่อน บ่ได้ไปขนมัน ว่าฝนตกมื้อนี้ก็ไปกู้มันตั้งแต่ 5 โมง ปกมันไว้ แล้วก็ไปกินดองกับฝนตก หุบหอบ หุบหอบ ถือถ้วย อันแกงกับอันถุงข้าวกับแม่อ่อน หุบเข้าไปในอันม็อกอันเฮือนน้อยๆ แล้วนะ พากันไปแหย่อยู่หั่นนะ ฮะ คนบ่ได้หลายหั้นใด คนก็ธรรมดา ไปกินดองมื้อเช้า ฝนบัด คือมันเฮ็ดเล่น จักต่อยตกบ่ตก อันนี้น่ะ ลมคัดฝนได้นี่นะ ไปกินหน้าเดี๋ยวคือสิได้มันโง่อยู่จังซี่ ฟังเบิ่งมื้ออื่นซะก่อน จืดได้ใส่ปุ๋ยละบ้านนี่เด้ เอาปุ๋ยละบ้านนี่นี่หมดปุ๋ยน้ำใส่ ฟังเบิ่งมื้ออื่นนั่น แนวใดกะเหนียว จอกมาบ้างดิ ใส่ไปละ ใส่ไปละ โลเลย เรียบร้อย น้ำหวาน คันบ่หวานก็บ่แซ่บ แม่ตาเพิ่นมื้อนี้เพิ่นก็ไปโรงทาน เพิ่นบ่มีเวลา มื้ออื่นเพิ่นก็บอกเพิ่นสิให้ไปหักเอาโคตรมาเฮ็ดหวานนะ เพิ่นไปขายหมากแตง หักเฮา เฮานั่น เฮาไปบ่ทัน บ่ทันโรงทาน ทันอยู่ มีแต่หมากโมกับอันน้ำเนาะ คันหนาว ก็เลยบ่อันนั้นหาใด บอกว่ามันกินฮ้อนหัวเนาะ เออ หรือยามพอไปกลนมันเนาะ อัดไว้แน่อันเขา ลมบึนๆ พี่น้องเอ้ย หนาวอีหลีหลอ เปิดอันนี้พัดลม น้อยพดบ่จักน้ำ หึ น้อยพดบ่จัก ฮะ เผื่อจังคู เผื่อสังคู เผื่อหยังเด้ จักมันอยู่ มาเด้อพี่น้อง ใครอยากหมดจอมาเด้อพี่น้องเด้อ นึ่งข้าวแล้วก็ นึ่งข้าว ต้มหวานแล้วก็สิต้มหน่อไม้ นึ่งข้าวสองเตาไปเลย ถ่านแฮงบ่มี แฮงกินดูขนาดเนื้อนำ เตาเพลนแรง มึง ถ่านถึงอึดเนาะ ไม้แฮงบ่มี บ่แม่นว่าขี้คร้านเฮ็ดดอก มันบ่มีไม้ หาไม้ยาก ต่อไปสิได้ซื้อถ่านดังเลยแหละ เรื่องเฮ็ดนะ เฮาบ่ขี้คร้าน เฮาอึดมา มันบ่มีไม้ นี่กูบอกแม่พื้นสิมาเอาพื้นมาลงเตาเนี่ย สิไปเอานี่พื้น ไปเอาอึดพื้น ถ่านเต็ม นอนพอดีเขาจะเอามาเลย จะเอาไว้ขายบ่ ไม่ เอาไว้ดังหรอก บัดยามมันบ่มีอะไรเงี้ย เพิ่งกลัวมาเห็ดเราเลย ไปเลาะเฉย แล้วแหละพี่น้อง มีแต่สิกินบาดนี่ ซิมซิมพี่น้อง ซิมซิม ซิมเป็นซิม แซ่บบ่แซ่บบ่จัก เอาใส่ตอนที่เป็นคนยังซิมนะคะ ใส่เลาะใส่เนอะถ้วยนะ บ่เอาเกลือใส่ข้างใน เออ เอาเกลือใส่ข้างใน เอาคู่ กลับมาแห่งหนาวพี่น้องเอ้ย เกลือจักหน่อย ไม่มีตักมาสิกินกับอายุ ไปกิน อันนั้นก็อยากนอน เงินหาย วอวอน วอวอน แบ่งใส่หม้อแล้วให้แม่ตา มีองุ่นตามว่าอันนั้นจะอันไปตอน มันเป็นหมากของเขามาปักทานมันเป็นเปลี่ยนลูกเปลี่ยน พอแล้ว สี น้ำตาลโลหนึ่งพี่น้องเอ้ย เราต้องชิมก่อนแบ่งหมู่ เดี๋ยวมันจะกินหมดดีกว่า แซ่บจักนัว แล้วใส่อีกสังคู่นะหน่อยหนึ่ง ต้องจะกินเบิดก่อน ตาเนี่ยตัวเพาะ ใส่บวก นี่นะ ที่มึงก็มันแซ่บ มาพี่น้องมา อิหยังอันนี้นะ มันก็ โอ้ มีสองแบบ สีขาวกับสีเหลือง โอเค โอเค หวาน แซ่บ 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 หวานแล้ว พอ ไปเนาะ มาเด้อพี่น้อง มาเด้อ หวาน แซ่บเวอร์ ใครอยากมาเด้อ หมดจอมาเด้อพี่น้องเอ้ย นั่งเบิ่งโทรทัศน์ นั่งเบิ่งการ์ตูน มองเห็นไง โอเคพี่น้อง จบคลิปไปเพียงเท่านี้ก็เด้อ กดไลค์ กดแชร์ กดติดตามช่องน้องพออยู่เด้อพี่น้อง คลิปหน้าพบกันใหม่จ้า สบายดี